วัสดีครับ มื้อนี้มีแนวแนะนำมาเสนอครับผม บ่ได้มาโชว์กินครับ บ่ได้มาเฮ็ดอาหารกิน มื้อนี้บ่ได้มาเฮ็ดแนวกินกิน แต่ว่าสิมาเสนอการลดไขมันครับ ผมกินหลาย หรือผู้ใดกินหลายก็อยากรักษาสุขภาพนะครับ กินแหน่ รีดไขมันออกแหน่เนาะครับเนาะ กับผมเหมือนกันครับ มีแต่กินกับนอน ก็เลยสิมานำเสนอการวิธีออกกำลังกายง่ายๆ อยู่กับบ้านครับ บ่ต้องออกไปฮอดข้างนอก บ่ได้มีอุปกรณ์หยังหลายอย่างครับผม บ่ต้องไป ถ้าอยู่บ้านเฮามีอุปกรณ์เนาะครับเนาะ ก็ไปแล่นมาครับ แล่นรอบบ้านก็ได้ ผมไปแล่นมาแล้ว 15 นาทีครับ ผมกลับมาอยู่หม่องนี้ หม่องผมทำงานครับ ก็กระโดดเชือกครับ ถ้าผู้ใดมีเชือกกระโดด กระโดดจัก 5 นาทีก็ได้ครับ 5 นาทีหรือ 10 นาที แล้วแต่ร่างกายเฮาสิไหว หรือเฮาสตาร์ทใหม่อะ 5 นาที ก็กินหลายครับผม กินหลายก็ต้องรีดไขมันออกแหน่ครับ รักษาสุขภาพนำกันเด้อครับผม ครับ นะครับ อ่ะ คือว่าเฮาโดดได้ 5 นาทีแล้วนะครับเนาะ วันนี้เฮาก็มา ท่าง่ายเลย เบสิกพื้นฐานง่ายๆ เลย คือว่าพื้นที่เฮาบ่หลายอยู่บ้านเฮา หรือว่าเฮาอยาก บ่มีอุปกรณ์หยังหลายครับ อยู่นี่มีอุปกรณ์หลายอย่างให้เบิร์นไขมัน ให้รีดไขมัน แต่ว่าผมจะมาแนะนำง่ายๆ สำหรับบ่มีอุปกรณ์ เพื่อเฮาวอร์มร่างกายเสร็จแล้วไปแล่นไป ให้กล้ามเนื้อเฮายืดหยุ่นแล้วเฮาก็มาเล่นได้ครับ บ่แม่นว่าเฮาตื่นขึ้นมาใหม่ๆ เฮาก็มาเล่นนี่เลย เฮาต้องไปวอร์มร่างกายให้ร่างกายอบอุ่น อย่างไปย่างหรือไปแล่น stretching body หรือยกแขนยกขา แล้วกลับมาห้องเฮา เฮาก็มาท่าแรกง่ายๆ ครับ สำหรับคนอยากลดหน้าท้อง แต่ว่าเฮาก็บ่ได้ คันสำหรับคนขี้คร้านเล่นกล้ามท้องนะครับ เล่นกล้ามท้องก็คือที่ฮู้จักนะครับ นี่ ท่านี้ครับ เริ่มต้นเลยท่าแรก คันใหม่ๆ ก็ 30 วิก็ได้ครับ ถ้าหรือว่าเก่งแล้ว เริ่มมีแฮง หรือว่าเริ่มก็ 1 นาทีครับ นี่ครับ ท่านี้ แพลงกิ้ง นี่ครับ ตัวตรง ตัวตรง มือ ขาชิดนะครับผม 1 นาทีครับ ครับผม 1 นาที อันที่ได้กล้ามท้องครับ ที่ได้หน้าท้องเลยครับ นี่ 1 นาที ท่าสอง แขนตรง ตัวตรงเหมือนกันครับ ท่านี้ 30 วิหรือ 1 นาทีก็แล้วนะครับ ถ้าง่ายๆ แล้วก็เพิ่มไป 1 นาทีครึ่ง 2 นาที อ่ะ ครับผม ท่าสาม ไซด์แพลงค์ครับ นี่ 30 วิก็ได้ครับ เที่ยวแรก ยกแขนตรงๆ ตัวตรง ขาชิด ครับผม อ่ะ แล้วก็เปลี่ยนข้าง อึ๊บ นี่ครับ เปลี่ยนข้าง 30 วิ อึ๊บ หรือถ้าเฮาอยากได้ส่วนต้นแขนกับหน้าท้องพร้อมกันเนาะ ก็อันนี้ก็ได้ อันนี้เฮานับเอาครับ 10 เทื่อ 20 เทื่อ แล้วแต่มื้อ นี่ครับ ตั้งไว้ ยก ฮึบ ตั้งไว้ ฮึบ ยก ตั้งไว้ ยก ครับ อีกท่าหนึ่ง อีกท่าหนึ่งครับ เบสิกง่ายๆ เลยครับ สำหรับคนพื้นที่บ่หลายอยู่บ้านนะครับเนาะ หนึ่ง สอง สาม สี่ นับไปครับ 10 20 30 ก็เริ่มเพิ่มระดับให้กับตัวเฮาครับ คิดว่าได้ส่ำใดก็เพิ่มระดับแต่ละมื้อแต่ละมื้อไป ถ้ามีเวลาครับ ถ้ามีเวลาหน่อยก็ ผมแนะนำให้เล่นแบบนี้แหละครับ อยู่บ้าน ก็สิได้เหงื่อ ได้ฉีดกัน คันส่วนสำหรับคนขี้คร้านเล่นกล้ามท้องครับ คันว่าเล่นกล้ามท้องแล้วปวดหลังเนี่ยครับผม ก็ขอบคุณหลายๆ ครับ ที่เบิ่ง ก็มื้อนี้ก็มาเสนอการเบิร์น การรีดไขมันนะครับ กินหลายๆ เฮาก็ต้องรีดไขมันไปนำกัน ไปด้วย ไปพร้อมกัน ร่างกายเฮาค่อยบ่พัง คือตอนนี้ผมก็ร่างกายผมก็อ้วนหลายแล้ว มีแต่กินอย่างเดียวกับนอน งานบ่ได้เฮ็ด โอเคครับ ก็ขอบคุณหลายครับ ที่กดไลค์ กดติดตาม ฝากคลิปต่อไปเด้อครับ สิมีอีหยังมาเสนอกิน หรือเฮ็ดหยังแหน่ หรือออกกำลังกาย รีดไขมันแหน่ ควบคู่ไปนำกันนะครับเนาะ ก็ขอบคุณหลายครับ ที่ติดตามรับชมครับ สวัสดีครับ